ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណក្រុមប្រឹក្សាសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិនឹងលើកយកបញ្ហារំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនៅកម្ពុជាមកពិភាក្សានៅថ្ងៃពុធទី21ខែមីនានេះនៅទីក្រុងហ្សឺណែវប្រទេសស្វីសបញ្ហាទាំងនេះរួមមានការធ្វើទុកបុកម្នេញទៅលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយអេក្រិចជាពិសេសការចាប់ខ្លួនប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខានិងការរំលាយគណៈបកសង្គ្រោះជាតិកិច្ចប្រជុំលើកទី37នេះធ្វើឡើងមួយសប្តាហ៍ក្រោយពេលអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំនៅកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតដែលទើបតែបិទបញ្ចប់ទស្សនកិច្ចរបស់អ្នកស្រីនិងរកឃើញបញ្ហារំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យកាន់តែរីករាលដាលនៅកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតត្រូវបានតែងតាំងឲ្យធ្វើជាអ្នករាយការណ៍ឯករាជ្យដោយក្រុមប្រឹក្សាសិទ្ធិមនុស្សនេះឯងកិច្ចប្រជុំនេះធ្វើឡើងក្រោយពេលដែលក្រុមប្រឹក្សាសហភាពអឺរ៉ុបដែលកាលពីខែកុម្ភៈកន្លងទៅនេះបានប្រមានដាក់ទណ្ឌកម្មទៅលើរបបលោកហ៊ុនសែនប្រសិនបើស្ថានភាពរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនៅតែអាក្រក់ដូចបច្ចុប្បន្ននេះទៀតក្រុមប្រឹក្សាសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិជាស្ថាប័នអន្តររដ្ឋាភិបាលនៅក្នុងប្រព័ន្ធអង្គការសហប្រជាជាតិដែលមានរដ្ឋជាសមាជិកចំនួន47ក្រុមប្រឹក្សានេះបង្កើតឡើងដើម្បីពង្រឹងលើកស្ទួយនិងការពារសិទ្ធិមនុស្សនៅលើពិភពលោកនិងរកដំណោះស្រាយបញ្ហាសិទ្ធិមនុស្សដោយលើកជាអនុសាសន៍ឲ្យរដ្ឋាភិបាលដែលរំលោភសិទ្ធិមនុស្សទាំងនោះយកទៅអនុវត្តលោកហ៊ុនសែនជាប់លេខរៀងទី4ក្នុងចំណោមមេដឹកនាំផ្ដាច់ការដែលក្រាញអំណាចយូរជាងគេនៅលើពិភពលោកចំនួន10នាក់ដែលកំពុងកាន់កាប់អំណាចនិងរស់រានមានជីវិតនៅឡើយក្នុងចំណោមមេដឹកនាំទាំង10នាក់នោះភាគច្រើនលើសលប់គឺជាមេដឹកនាំជនជាតិស្បែកខ្មៅនៅទ្វីបអាហ្វ្រិកដូចជានៅប្រទេសកាមេរូនដែលដឹកនាំក្រាញអំណាចរហូតដល់35ឆ្នាំរីឯសាធារណរដ្ឋកុងហ្គោមានមេដឹកនាំកាន់អំណាចជិត34ឆ្នាំចំណែកលោកហ៊ុនសែនឈរលេខរៀងខ្ពស់ជាងមេដឹកនាំបដិការដូចជាប្រធានាធិបតីប្រទេសយូហ្គាន់ដាដែលក្រាញអំណាចបានជាង32ឆ្នាំប្រធានាធិបតីប្រទេសស៊ូដង់ដែលកាន់អំណាចជិត29ឆ្នាំសូម្បីតែប្រធានាធិបតីរុស្ស៊ីដែលទើបជាប់ឆ្នោតកាន់អំណាចបន្តទៀតនោះគឺលោកវ្លាឌីមៀពូទីននោះក៏ក្រាញអំណាចយូរជាងគេដែរប៉ុន្តែគឺស្ថិតនៅក្នុងលេខរៀងក្រោមលោកហ៊ុនសែនទៅទៀតរហូតមកទល់ពេលនេះលោកវ្លាឌីមៀពូទីនកាន់អំណាចបានរយៈពេល18ឆ្នាំហើយទោះជាយ៉ាងនេះក្តីលោកហ៊ុនសែនបដិញ្ញាថានឹងបន្តកាន់អំណាចរយៈពេល10ឆ្នាំទៅមុខទៀតដើម្បីគម្រប់43ឆ្នាំតែម្ដងលោកបានផ្ដាំទៅគណៈកម្មការរោងចក្រពេលដែលលោកចោះជួបរាល់លើកថាមិនចាំបាច់ជូនពរអ្វីលោកក្រៅពីការបោះឆ្នោតឲ្យលោកបានកាន់អំណាចយូរតទៅទៀតនោះលោកពិតជាសប្បាយចិត្តណាស់ទៅហើយក្នុងរយៈពេលនៃការកាន់អំណាចជាង33ឆ្នាំកន្លងមកនេះលោកហ៊ុនសែនត្រូវបានពិភពលោកស្គាល់ថាជាមេដឹកនាំផ្ដាច់ការដែលតែងតែធ្វើទុកបុកម្នេញលើគណបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនៅកម្ពុជារហូតដល់ចុងក្រោយនេះបានរំលាយគណបកសង្គ្រោះជាតិដែលមានពលរដ្ឋបោះឆ្នោតគ្រប់គ្រងរហូតដល់ជាង3លាននាក់លោកនាងជាទីមេត្រីអគ្គនាយកកាសែតភ្នំពេញប៉ុស្តិ៍លោក Marcus Hum អះអាងថាការជំពាក់ពន្ធរដ្ឋជិត4លានដុល្លារនោះគឺមិនមានអ្វីពាក់ព័ន្ធទៅនឹងរឿងនយោបាយឬការបង្ក្រាបរបស់របបក្រុងភ្នំពេញមកលើសេរីភាពសារព័ត៌មាននោះឡើយលោកថាកាសែតនិងនាយកដ្ឋានពន្ធដារកំពុងចរចាអំពីការធ្វើសវនកម្មពាក់ព័ន្ធទៅនឹងប្រាក់ជំពាក់ពន្ធនេះការលើកឡើងរបស់ប្រធានអគ្គនាយកកាសែតភ្នំពេញប៉ុស្តិ៍រូបនេះធ្វើឡើងក្រោយពីមានពាក្យចចាមអារ៉ាមជាបន្តបន្ទាប់លេចឮអំពីព័ត៌មានដែលថាកាសែតនេះកំពុងជពាក់ពន្ធរដ្ឋយ៉ាងច្រើនសន្ធឹកសន្ធាប់ដែលអាចជាផ្នែកមួយនៃការបង្ក្រាបមកលើប្រព័ន្ធផ្សព្វផ្សាយអេក្រិចពីសំណាក់របបលោកហ៊ុនសែនក្រោយការបិទផ្សាយរបស់កាសែត The Cambodia Daily កាលពីដើមខែមីនាកាសែតនេះបានចុះផ្សាយព័ត៌មានក្តៅក្តៅករណីចំនួនដីធ្លីដល់បង្ហូរឈាមមួយនៅស្រុកស្នួលខេត្តកោះចេះដែលកាសែតនេះដំបូងឡើយបានផ្ដល់ទួលលេខអ្នកស្លាប់និងរបួសជាច្រើនហើយធ្វើឲ្យមានការខឹងសម្បារពីអាជ្ញាធររបស់រដ្ឋលោក Marcus Hum បាននិយាយនៅក្នុងសេចក្តីថ្លែងការណ៍របស់កាសែតភ្នំពេញប៉ោដែលចេញផ្សាយកាលពីថ្ងៃអង្គារថានេះគឺជាការធ្វើសវនកម្មពន្ធដារជាធម្មតាមួយហើយពុំមានអ្វីដែលនាំឲ្យកាសែតនេះត្រូវឈានទៅរកការបិទបោះពុម្ពផ្សាយនោះឡើយលោកបន្តថាក្រុមហ៊ុនរបស់លោកមិនស្ថិតនៅក្នុងស្ថានភាពដូចកាសែត The Cambodia Daily ឡើយហើយថាអត្រាជំពាក់ពន្ធរដ្ឋនេះគឺកំពុងស្ថិតក្រោមការចរចាមួយជាមួយនឹងការិយាល័យពន្ធដារជំវិញករណីនៃការធ្វើសវនកម្មពន្ធដារកាលពីឆ្នាំកន្លងទៅលោកបញ្ជាក់ថាការធ្វើសវនកម្មផ្ទៃក្នុងរបស់ក្រុមហ៊ុនលោករកឃើញថាមានតួលេខជំពាក់ពន្ធផ្សេងគ្នាក្នុងឆ្នាំតែមួយនេះដែលក្រុមហ៊ុនលោកយល់ព្រមសងពន្ធទៅអគ្គនាយកដ្ឋានពន្ធដារចំនួន50000ដុល្លារលោក Marcus Hum បន្តទៀតថាអគ្គនាយកដ្ឋានពន្ធដារនាពេលបច្ចុប្បន្ននេះកំពុងតែធ្វើការដើម្បីបង្កើនការប្រមូលចំណូលពីវិស័យពន្ធដារ
ហើយស្ថាប័ននេះបានធ្វើសវនកម្មយ៉ាងតឹងរ៉ឹងចំពោះគ្រប់ស្ថាប័នឯកជនទាំងអស់លោកបន្ថែមទៀតថាករណីនេះគ្រាន់តែជាការធ្វើសវនកម្មពន្ធដារតែប៉ុណ្ណោះអាស៊ីសេរីបានព្យាយាមស្នើសុំការពន្យល់ពីអគ្គនាយកដ្ឋានពន្ធដារលោកកុងវិបុលជុំវិញករណីនេះក៏ប៉ុន្តែពុំទាន់ទទួលបានព័ត៌មានឆ្លើយតបណាមួយគិតត្រឹមម៉ោង3នេះ បានលោកនៅនឹងជាទីមេត្រីកម្មកកកម្មការនីនៃរោងចក្រ ក្រុមកម្មការនីទាំងនោះបានសម្រេចចិត្តយកមុងភួយចានឆ្នាំងសង់ខ្ទមនិងបោះតង់ដេកនៅពីមុខរោងចក្រអ៊ីហ្វារាល់ថ្ងៃដោយសារគ្មានប្រាក់បង់ថ្លៃផ្ទះជួលនិងបង្ការខ្លាចក្រៃម្ចាស់រោងចក្រលួចដឹកសម្ភារៈចេញក្រៅរោងចក្រដោយមិនព្រមទូទាត់សំណងរយៈពេល2ខែហើយដែលក្រុមកម្មការនីអ៊ីហ្វាហ្គាមិនអ៊ីនដាស្ទ្រីលអង្គុយនិងដេកចាំនៅមុខរោងចក្រទាំងយប់ទាំងថ្ងៃដើម្បីរកដំណោះស្រាយពីរបបលហ៊ុនសែនដែ
กรมการกรณีดารงครูโดยซาตายถกายรถจารงจักปนตายรหดดาวไงทีดาประมวลมิเนียกรมการกรณีอ่างท้าผู้เกณฑ์นั้นมันตอนบานตัวตัวประบุเรประเทียนปีระบอบกรมพรมเพื่อหลายตีกรมการณีชมุ่งอมราวีดาอ่างท้าบันเดชนมกรงจักจำนวนปีคลายหมกหายตั้งปีถกายรถจารปราบท้ามูลหายจมบ้องคือมาจากแต่จูบานบันเดงจิงโดยซาตายขมิ้นประบองทลายชนุ่มเตะ ยังมันมีลอยเกลือแล้วเกลือได้ง่ายเมื่อยมเรย์บ้านมันเลยบ้องลงชาให้อยู่แล้วยังมันมีลอยคลายเตี้ยชูลอยเกลือให้ยังจะนมปอเตอร์สุดนัดสมอักตื่นกระซูงชาชาเมาไอ้ลอยช่วยสุดนัดช่วยไอ้ลอยกองชาละห้าห้าเมาปูกองชาไม่ลอยเตะให้มันไม่ลอยแต่เตี้ยเตี้ยไอ้ยังมีมาได้จ้าชูเรียนไอ้เตี้ยอายุแปดปีให้ยังเตอร์แค่ลอยกะ บุญยมจะไม่กลัวซะสอลอยกะเนปดอลไอ้กวดตอนมีนาโรเต้บุญยมจิตใจไม่ไม้จำกอดใบเนี้ยกรรมการณีชมูสกีบานรีบรอปรับเนี่ยกระซ้ายขนมสกทากาสมรจัดวิจมงพวยเด็กในบกรงจักโดยซาตายจมเปะทลายชนูปเตียปีคาหายเนี่ยไทยรีบรอปเตียงกระดกดูลทาเมียนตกลำบากชนะนะดารีบรอปเหมือนจริงกลายปีถกายรับจ้าเหมือนพร้อมบากประชนูลอ้อยปุกอด ขนมส้มขนมเปยบองบองทางกระซูงอ้อยกวาดช่วยดอกสไลปุ่ยยมอ้อยบ้านชาบมันเต็มเต้าบุ้ยปุ่ยยมจำหมาตัดไรหมาตัดเตี้ยดอกบุ๋ยสมัยกวาดช่วยดอกสไลอ้อยขนมมันตัดในหม้อดอกบุ๋ยจำได้กรรมการอันนี้มันเนี่ยเตี้ยปราบทานเนี่ยใส่เงินไปเบลีดำใบรอกลางเงียบไม้ดำใบจิ้งจำจิ้วเต้โดยซาใจเราบังคอมจัดเด็กในมกรงจักกาปีตรอบสมบัติใกล้รอถักกายลุยดักซัมเบระสลับไปแต่ปุ่ยกอดมันตอนบานแต่ตัวพระสนอง ฉันจังที่เราไปเจอตัวเลยมันเลยหมกลงจักเราดังเสียไปมือเบาๆแต่รักเนี่ยถึงไปตีเนียปนาให้อดเมียนไอ้ฮอบเมียนไอ้เต้แกไทยก็อัดมาจะไทยมาจะเต้นจังสมเอาเยอะสุดท้ายทับบังช่วยดอกสไลจีบันสวรรค์มนไปโจชนำนางเมา กรรมการรงจักอีฟากำมันกาปิดไงตีปรำปีกับแพะบานเฟอร์ปาตกรรมโดยซาแต่ปุกอดบานตะตูลดำดังทาถักกายจนจิตจนบานรับจารงจักได้มันปลอมบาลประชนวลดังประบ่มนายจุนปุกอดอำลองเปย์ปาตกรรมนุ่มมันแมนเมียนตายกรรมการรงจักอีฟานับภูมิปรีตีเต้ดารงครุคือเมียนรงจักจำนวนปีเซนเกตกรรงครุได้ซาตายจนจิตจนจีถักกายรงจักแต่มุ้ยบานรับจ้าลุยขณีกรรมการอ่างทารงจักจำนวนใบดานเมียนถักกายจนจิตจนตายมาเนี่ยบานรับจ้าสลับเปย์แต่มุ้ย เมื่อรงจักอีฟากำมันอินดัสเทรียลเมื่อกรรมกรประหารปรำไปร้อยเนี่ยท่านนครภูมิไตรเตียสังกัดจอมเจ้าคันโปซานใจรงจักเอฟออีกำมันนังรงจักยูดากำมันอินดัสเทรียลเมื่อกรรมกรสำหรับเจียงปรำปีร้อยเนี่ยท่านนครภูมิตะแปงใจสังกัดจอมเจ้าโลหิตแสนกาปิจงคายกับแพร่บานประดอลทาริกาโบเรประเทียนจำนวนบุญเลียนประมวยสายโดล้าดังใบตุ้ดตัดประเบียวดอลกรรมกรตูเตียงประเทศดาเหมือนจ้ารงจักบานรถจ้อนมันพร้อมตุ้ดตัดประชนุลอ้อยกรรมกรโลกอัศมเฮงรถมนตรีกระทรวงการเงินนางมันด
ลูกอัศมเฮงทากระทรวงหนึ่งเรียบจำมิเตวิธีทำไมมุ้ยดำเนินเอาไอ้ทากายรถจอกระทรวงจัดตกทาจีฮานิไพมุ้ยหายกระทรวงหนึ่งจัดวิธีนาการตามเพลย์ฉบับลูกอัศมเฮงทากระทรวงหนึ่งเรียบจำมิเตวิธีทำไมมุ้ยดำเนินเอาไอ้ทากายรถจอกระทรวงจัดตกทาจีฮานิไพมุ้ยหายกระทรวงหนึ่งจัดวิธีนาการตามเพลย์ฉบับลูกอัศมเฮงทากระทรวงหนึ่งเรียบจำมิเตวิธีทำไมมุ้ยดำเนินเอาไอ้ทากายรถจอกระทรวงจัดตกทาจีฮานิไพมุ้ยหายกระทรวงหนึ่งจัดวิธี
ក្រោយពីមួយរយៈពេលចុងក្រោយនេះមានរោងចក្រប្រមាណ70រោងចក្រត្រូវបានបិទទ្វារនឹងថ្ការរត់ចោលដោយបន្ទុះតបប្រាក់ឈ្នួលនិងប្រាក់បំណាច់ជូនកម្មករបណ្ដាលឲ្យកម្មកររបព័ន្ធនេះផ្ទុះការតវ៉ារ៉ាំរ៉ៃទាមទាររោគដំណោះស្រាយពីក្រសួងការងារ ថ្នាក់ដឹកនាំជាន់ខ្ពស់ក្នុងរបបលហ៊ុនសែនរូបនេះក៏បានលើកឡើងថាកំពុងបង្កើតអនុក្រឹត្យស្ដីពីរបបនីតិកម្មដើម្បីធានាទូទាត់អត្ថប្រយោជន៍ដល់កម្មករករណីដែលរោងចក្របិទទ្វារក្រសួងនឹងតម្រូវឲ្យក្រុមហ៊ុនឬរោងចក្រដំកល់ប្រាក់នៅបេឡាជារបបសន្តិសុខសង្គមដើម្បីទូទាត់ហានិភ័យណាមួយដែលកើតឡើងគឺបេឡាជារបបសន្តិសុខសង្គមមានលទ្ធភាពទូទាត់ប្រាក់ទាំងនោះដល់កម្មករបន្ទាប់បីជាយ៉ាងនេះក្តីលោកអត់សំហេងមិ
ទទួលបានទេនៅថ្ងៃទី16មីនាដើម្បីសុំការបំភ្លឺករណីកម្មករកម្មការនីរោងចក្រអ៊ីវ៉ាហ្គាមិនដែលអះអាងថាមិនទាន់ទទួលបានប្រាក់បុរេប្រទានពីរបបលហ៊ុនសែន អគ្គលេខាធិការសហភាពសហជីពកម្ពុជាលោកម៉ៃសុភត្រាមិនយល់ស្របនឹងការផ្ដល់ប្រាក់បុរេប្រទានរបស់លោកហ៊ុនសែនទេដោយសារច្បាប់បានតម្រូវឲ្យក្រុមហ៊ុននំកល់ប្រាក់មុននឹងបើករោងចក្រដូច្នេះលោកថាក្រសួងការងារត្រូវយកប្រាក់ទាំងនោះមកសងដល់ក្រុមកម្មករកម្មការនីដែលសហការរចលសហជីពរូបនេះយល់ថាប្រសិនបើមន្ត្រីជាន់ខ្ពស់ក្នុងរបបលោកហ៊ុនសែនធ្វើការយឺតយ៉ាវក្នុងការសងលុយដល់ក្រុមកម្មករបែបនេះនឹងធ្វើឲ្យខូចឈ្មោះលោកហ
ហើយក៏ជាកត្តាមួយដែលធ្វើឲ្យកម្មករនៅក្រសួងការងារក្នុងរបបលហ៊ុនសែនធ្វើការសងលុយដល់ក្រុមកម្មករឲ្យបានលឿនជាងនេះព្រោះកម្មករត្រូវការប្រាក់បន្តិចបន្តួចជាញឹកឈាមរបស់ពួកគេដើម្បីជួយបន្តុកស្នាក់នៅនិងចិញ្ចឹមជីវិតរបស់ពួកគេ សហជីពនឹងក្រុមកម្មកររំពឹងថានឹងមានដំណោះស្រាយខាងមុខឆាប់ៗពីខាងរបបលហ៊ុនសែនក្នុងការផ្តល់ប្រាក់ឈ្នួលដល់កម្មកររោងចក្រអ៊ីវ៉ាហ្គាមែនទាំងជាង800នាក់ដើម្បីបង់ថ្លៃឈ្នួលបន្ទប់នឹងរោងការងារថ្មីធ្វើសម្រាប់ពួកគេ ខ្ញុំហេងសកលអាស៊ីសេរីវ៉ាស៊ីនតោនបលូនដែលមានជីវិតត្រីតុលាការខេត្តសៀមរាបកាលពីម្សិលមិញបានកាត់ទោសជនជាតិអង់គ្លេសម្នាក់ពាក់ព័ន្ធទៅនឹងករណីរំអាអភិសឲ្យជាប់ពន្ធនាគាររយៈពេលមួយឆ្នាំជនជាតិអង់គ្លេសម្នាក់នេះមានឈ្មោះដានីយ៉ែលជូនអាយុ31ឆ្នាំត្រូវបានអាជ្ញាធរឃាត់ខ្លួនក្នុងចំណោមជនបរទេសចំនួន10នាក់នៅក្នុងករណីបង្ក្រាបកន្លែងជប់លៀងនៅអាងហែលទឹកក្នុងភូមិមួយក្រុងសៀមរាបកាលពីខ
ក្នុងពេលសាវនាការជនបរទេសរូបនេះអះអាងថាខ្លួនពុំបានប្រព្រឹត្តសកម្មភាពអនាចារផ្លូវភេទឬរួមអាភិសក្នុងពេលជប់លៀងនោះទេដោយគ្រាន់តែបង្ហោះរូបភាពនៅលើ យ៉ាងណាក៏ដោយជនបរទេសជាប់ចោតរូបនេះបានសុំទោសចំពោះករណីប្រព្រឹត្តកំហុសខុសឆ្គងដោយអចេតនានេះព្រះរាជអាជ្ញាអមសាលាដំបងខេត្តសៀមរាបលើកឡើងថារូបភាពដែលជនបរទេសរូបនេះបានបង្ហោះគឺមានបំណងលើកទឹកចិត្តឲ្យប្រព្រឹត្តអំពើផ្លូវភេទបែបអនាចារហើយប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរតុលាការរកឃើញថាជនបរទេសជាប់ចោតរូបនេះបានប្រើប្រាស់រូបភាពនិងសម្ភារៈអាហារភាសហើយកាត់ទោសឲ្យជាប់ពន្ធនាគាររយៈពេលមួយឆ្នាំប៉ុន្តែជន
ូវភួរចាលោកអ្នកនាងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអេស៊ីសរ៉ៃដែលផ្សាយចេញប្រតិភូនី Washington តាមមូលហេតុអ្វីបានជាអាជ្ញាធរពាក់ព័ន្ធមិនអាចទប់ស្កាត់បទល្មើសកាប់ដើមច្បាស់ជាប់រាប់ពាន់ដើមរបស់ជនជាតិដើមភាគតិចគួយនៅខេត្តព្រះវិហារបានចាលោកអ្នកនាងនឹងបានស្ដាប់សកម្មភាពពិស្ដារអំពីរឿងនេះនាពេលបន្តិចទៀតនេះបាត់ពរនៅឃុំសង្កែ2ស្រុកឆែបខេត្តព្រះវិហារលើកឡើងថាសត្វគោរបស់អ្នកភូមិនៅតែបន្តងាប់ជាហូរហែដោយមិនទាន់ដឹងពីមូលហេតុពិតប្រាកដអ្នកភូមិបារម្ភថាប្រសិនបើករណីនេះនៅតែបន្តកើតឡើងទៀតនឹងបណ្តាលឲ្យប៉ះពាល់ដល់ជីវភាពព្រមទាំងសុខភាពរស់នៅរបស់ពួកគាត់ថែមទៀតអញ្ញាធមមូលដ្ឋានបានបញ្ជាក់ថាពួកគេនឹងស្រង់ទិន្នន័យសត្វគោដែលងាប់និងបាត់ឲ្យបានច្បាស់លាស់ហើយនឹងរាយការណ៍ទៅស្ថាប័នជំនាញ
ពលរដ្ឋនៅឃុំសង្កែពីអំពីវនាលឲ្យមន្ត្រីជំនាញនៃរបបលោកហ៊ុនសែនចោះស្រាវជ្រាវរកការពិតអំពីមូលហេតុដែលបណ្តាលឲ្យសត្វគោរបស់អ្នកភូមិរាប់សិបក្បាលងាប់ជាបន្តបន្ទាប់ អ្នកភូមិខ្លះអះអាងថាបន្ទាប់បីជាពួកគាត់ត្រូវប្រឈមទៅនឹងបញ្ហាងាប់សត្វពាហនៈរយៈពេលជាង2ខែនេះទៅហើយក្តីប៉ុន្តែនៅតែមិនទាន់មានមន្ត្រីជំនាញណាម្នាក់ចុះធ្វើការណែនាំអំពីវិធីការពារឬបង្ហាញអំពីមូលហេតុពិតប្រាកដឡើយ ពលរដ្ឋនៅភូមិជោគជ័យឃុំសង្កែពីរលោកជុំសុភឿនឲ្យដឹងថាបច្ចុប្បន្នសត្វគោរបស់អ្នកភូមិជាច្រើនក្បាលនៅតែបន្តងាប់រហូតចាប់តាំងពីខែមករាមក លោកបន្តថានៅភូមិជោគជ័យសត្វគោជាង20ក្បាលបានងាប់ហើយជាច្រើនក្បាលទៀតកំពុងបាត់មិនទាន់រកឃើញនៅឡើយពលរដ្ឋនៅមិនទាន់អាចបញ្ជាក់ពីមូលហេតុបណ្តាលឲ្យសត្វគោងាប់បាននៅឡើយទេប៉ុន្តែកន្លងមកអ្នកភូមិសង្ស័យថាអាចជាប់ពាក់ព័ន្ធទៅនឹងក្រុមហ៊ុនស្គរអំពើចិនឈ្មោះហេងហ្វូនៅតំបន់នោះព្រោះសត្វគោរបស់អ្នកភូមិតែងតែទៅស៊ីស្មៅនៅតំបន់ចំការអំពើរបស់ក្រុមហ៊ុនជាប្រចាំ ពលរដ្ឋដដែលលើកឡើងថាអ្នកភូមិសម្រេចចិត្តលក់សត្វគោរបស់ខ្លួនមួយចំនួនព្រោះខ្លាចងាប់បន្តទៀតលោកសុភឿនបញ្ជាក់ថាចំពោះសត្វគោដែលងាប់កន្លងមកអ្នកភូមិបានយកទៅបរិភោគប៉ុន្តែលោកបារម្ភអំពីបញ្ហានេះព្រោះអាចបណ្តាលឲ្យមានជំងឺនិងប៉ះពាល់ដល់សុខភាពរបស់ពលរដ្ឋជាពិសេសក្មេងៗក្នុងភូមិតែម្ដង គឺគាត់មានការព្រួយបារម្ភច្រើនទៅហើយគាត់អត់ដឹងធ្វើគោគាត់ថាមកប្រមាណប៉ុន្តែនៅសល់ប្រមាណអីយ៉ាងទៅការព្រួយព្រះទៅដល់សុខភាពដែរគឺថាដល់ពេលដែលគុំគេទៅជាខ្ញុំផ្ទាល់ពេលហូបទៅគេរំទោសខ្លួនអញ្ចឹងគឺថាគេស្ដាយតាត់ទៅធម្មចាំគេថាហូបទៅដំណាងពលរដ្ឋនៅភូមិសម្បូរលោកផៅយ៉នបញ្ជាក់ថាក្នុងចំណោមគោរបស់លោកចំនួន21ក្បាល លោកបន្ថែមថានៅក្នុងភូមិរបស់គាត់គោដែលងាប់មានចំនួន30ទៅ40ក្បាលនិងរាប់សិបក្បាលផ្សេងទៀតបានបាត់ដោយខ្លះរកឃើញងាប់នៅក្នុងព្រៃនិងខ្លះទៀតបាត់មិនទាន់រកឃើញលោកផៅយ៉នបញ្ជាក់ថាអាការៈសត្វគោមុនពេលងាប់គឺមានលក្ខណៈហើមពោះឈឺជើងនិងមានឈាមហូរតាមមាត់និងគូតខ្លះដែរនៅពេលដែលវាដួលទៅលើដីនោះ មានការបួនប្រាំច្រើនព្រោះវាអត់ចន់បាត់ងាប់បើនៅចន់ងាប់ជាតាមស្របពីមុនចាក់ឆ្នាំតែថ្ងៃគាត់ទៅឃើញឈឺក៏ហ៊ានចាក់ឆ្នាំនេះក៏ថាចាក់ឆ្នាំក៏មិនដែលមានប្រសិទ្ធភាពផងហើយតាំងគូហៅថាពេទ្យតាក់ចាក់សកម្មនេះគឺគាត់អស់ពីរដែរបាទអ្នកសមាជិកគូមខាងកាក់សកម្មតាមពេទ្យតាក់នឹងគាត់ថាអស់ដឹងពីបាល់មិនទេបើថាចាក់ជើងគឺផ្ទៃតែម្ដងបើថាចាក់ហើមពោះអីដូចវាតែចាក់ទៅគូតែបើគឺចាក់ហើមជើ
ภูมิสัมบูรณ์ประชาชนในคุมสังกัดปีจำนวนเจ็ดบุญร้อยครัวซา หายปวดได้จึงจำสัตว์โก้เมียนประมาณ80%ที่ตำรวจระบบปวดมวยจำนวนขนมคมสังเกตใต้เลงโก้กระบายระบบปวดโก้ขนมระดับปรังหายระดับภาษาเติมน้องคลีดดาโรคนึ่งประมูลหมกจบแต่วิ่งปนใต้แนวภูมิคลาดทิศจึงจะเปลี่ยนโก้รอดใช้แต่มาดองปวดน้องคลีดจึงจำสัตว์โก้ปลัวอัดหลุดดอกไซจิบเพียบครัวซาบานหมุดเครียมหมุดเครียปิซาเนเปิดได้ดำเนินการจำบัดโดยจีเมียนสมาชิกชื่อหรือหลุดดอกโดซัมเปรียปราบพระขนมครัวซา บรรทายปีนี้เนี่ยภูมิในขนมคมสังกายปีมีตำรวจมุ้ยคือในเปิดได้เรียบจำมังกรกาโกนปรสไรคืออปุกมาได้คางโกนใส่แต่งเตรียมเตี๋ยสัตว์โกมือกระบาลนำมาโยกหมกเรียบจำปิธีเรื่องจิตไรบรรณาการขลักพองไม่คุ้มสังกายปีหลกเขียวเย็นตัวสกอตหาปัญหาสัตว์โกระบาดเนี่ยภูมิปัจจุบันตัววันตัวประกอบแม่นปัญญาโทมูลฐานหรือบรรทอนดังปีมูลหายปุ๊บประกอบในลอยเตยังนี้ก็ได้ลูกสันนิษฐานทางสัตว์โกแต่งลูก มันเป็นปูนทำลายปนตายจีจงือได้กัดล้างจมูกสัตว์โกแต่มาดองหายโลกมันตอนอายเป็นเชี่ยบานทัดจีจงือเอาไว้หนูเลยลูกทะเลาะบานเรียกการปัญหานิจตามระยะ8สัตว์เนื้อมูลฐานเติมมันตรายจมิ้นสลบแขนหายเกี้ยกับบานเป็นจูนถน้ำสำหรับจะบังกล้าขลาดได้ไม่คุมรูปนี้นำมันตอนดังทางมีจำนวนสัตว์โกงวอปมันกวาดเตยอย่างนากระดอยคางโลกนั่งสายเชือกการะในนี้หายพิยาระบายการเติมมันตรายจมิ้นนั่งอัญญาโทสลบดำใบรีโรควิธีช่วยดอกไส้ปัญหาประชมระบบปวดหนู จุยรีการกระดอลแก่จิ้งเนี้ยจิ้งกองให้คางใส่กัดการเมืองรวมทุกทางแปดสัตว์เราไข่หน้าบ่องทำไมกลับมาตรวจสนิทมือทาเตอร์ให้จิ้งเนี้ยจิ้งเนี้ยให้ประเภทจิ้งเนี้ยไอ้เจ้าหน้าบ่องลูกเขียวเย็นอาอังถากันเราหมกการในโกงงบจีชาแบบนี้มันทรมกัดเมียนุเตะให้ลูกบารมถาประสันบาขึ้นวิทยาการตกสกัดสัตว์โกกระบายระบาดเนี่ยสลบเนื้องบบนแทนตี มันไตรสำหรับสำรวจภายในต่อสู้มาเตะในองค์การเป็นโลกขมายแคร์แต่เบียร์ลูกปักสะพอนเมื่อเคืองถ้าระเบียบทุกการระบอบอาญาโทแปะป้อนปิเซมันไตรจำเนียงกสิกรรมคือเมียนเพียบยืดยาวมันบานยกจัดตกได้จมูกปัญหาประชมระบอบปวดลูกโยธามันไตรจำเนียงกอบใบเมียนวิทยาการจิบันต้อนนำไปชายตอบแต่นังสกเรตรการระบอบปวดเป็นนี่
ยังเตี้ยบอกให้ปีประสิทธิเพียบการงี้ประกอบโดยอภิบาลกิจละอ้อพองได้ การในนี้เป็นเหมือนการในได้เราสมมติมันจัดการเตือนนะจีสมัติกิจระบบทางจุ่มนิ่มจีพิเศษคือทางมันตีกับการทางไปสัตว์ไอ้นั้นคือกู้ใจจับตัวเธอก็สอบใจปีเสาร์ไปบ้านเจ็ดเล็กบ้านล้อดำใบกับเอาไปยีเต้ไปเลี้ยบมันจังเต้คือกดเธอคาดบังตัวดอลมาช่วยใบสไลจุ่มการกดเมียระดับภาษาทางมุกเงยสายกดตัวจีนเต้ไปเลี้ยบ เตเวเลียตกเจ้าจังยืนมันจิ๋วการตะทุกข์เตยเต้นนะจังกลัวแต่จ่อเต๋อเมียนกรมการเงียจ่อเต๋อศึกษาอชบาลล้อปีโป้ตามสมัยว่านายทอคุ้มโลกบ้านนาฬิกาจุนตาหายเหยื่อมันต้นเมียนจำนาการเด็ดโปรเจสหกุมเนื้อคุ้มสังเกตเลือกลางทาจับตังปีกรมพลสก็อำเภอจันทมัวเฮงฟูนั่งกรมพลมวยจำนวนเตี้ยได้ชื่อจำนวนระบบกรมพลนี้ เมียนวัตเมียนในขนมไข่ประเพียคือบานบังกอพอลปะปอดดอกชีวเพียบรุนนึกระบบปูกอดเจโฮหายพอลปะปอดอย่างนู้นโดยจิกะบัดมองได้ทีได้สหกุมหนึ่งบัดมองมุกระบบประเพยนี้จนจิตดำเพียติดบัดมองกันไล่ได้ปูกอดไอเลงโกกระบายปีโปรดดำบอลมวยจำนวนตระบานกรมหุ่นกันกับจึงนิตเตียสระได้เนี่ยภูมิกอบังการพอลขบายได้กรมหุ่นคือชมวยเหมือนเฮียนตะตัวเต็งลอยกล่าวให้พอลทามินตุกสารเทศกีมีเลือกปีนิตเตียสพอลปะปอดเอาแก่ปลาปลาตึกสังระบบปูร้อน นึ่งปะปอร้อนนึ่งปะปอดอลกาปลาปลาตึกสังระบบปูร้อนนึ่งปะปอดอลปาริธานเทียพองโดยจิการะในบ่งโฮกะสำนอลมีสารเทียโปรเจนปีกรมหุ่นโจตะครองตึกสังบรรดาลอยมีไตรงบรอบเมืองกบาลกาปิชนามปีปอนรับพรำปีเจดามปะปอร้อนมีบิบิดในทะเลจมวยนังกรมหุ่นสัมปทานเศรษฐกิจอรุณในคงปีธนูสกสนุกแค่กระแจเชียงปีรอยเนี่ย บรรทุกจุ่มเนื้อจิตไม่เตี้ยสนาสมอ้อยอันยาโทแปะป้อนสไวร์ร็อกบำนาสไรเรื่องวิบิดในทะเลแต่ประตูจะวิ่งมันตรมตายปมเมียนลัตตะพอลเต้แต่ใบเชียร์ตะตัวในกาคอมพิวต์กับหายจับดักกุ๊กปีดำนางกรมพลเวียดนามเทวินเนสไรมาสุเทนีเรียกกับปอร์เมนี ประรัดรงครูดในคลีในคุมปิดนุสรกนัวดารงกาบังครับดังซาปีสนะยุทธีกาปีดามคามินาบานดังเนตไทตีมาไพคามินาเนธาเนภูมิเชียงปีรอยเนี้ยบานชุบชุมทุกเนี้ยเนภูมิเชิงเคลคุมปิดนุกาปิดไทตีดับประมุ่นคามินาดำใบตึกตู้อัญญาทบดาได้สัมปทานตะกุมกิจดังดาสไลปัญหามุจมนุนขณะได้ลงเนยท่านดับประปุกจุตรานคล้องหายดังทรวบสมบัติไตรบ้าน อาณาทศดับกำเนิดเจ้าไฮฮามปรัตมันเอาเจงโจตีตั้งแต่ทรอปรุ่นเนื้อจากปิจิปรัตมันเนี่ยเนื้อคุ้มปีธนูดัดทลายขนมและขั้นมันเจงชั่วมาในดังทางปิจิปรัตโชหาไงกระดังสิสารเมาส์นำไปอังวัวอาณาทศโรคดำนอสไรการบ้าระบบปวดปวดทาปวดเพชรร้างกำปองปิดชมชีวิตเพียบขวักคาดขมิ้นจำโรคสนะเนื้อให้หนึ่งควาสเบียงอาหารเจดามก็ปันตายผมเคยเนี่ยอาณาทศ นะจะช่วยปิจิปรานุเตมีนแต่ดำนางกรมหุ้นออมดาวสมัติกัดประดับอาวุธบ้านหมกปรับอปุกวารมซ้ายหายทาบปุ้มดชโนเตเกนดังจับหลักกุกเอาแค่ตรงครบตรงคมคือเดี๋ยวไปคอเราปุกยมประมาณเราดูซานนี่ไปได้พอเราเรียนเยอะเจ็ดดักไปคอเรือวิจิบรถทางเนี่ยเขาประกอบเพลิงบังท้องก็ได้ที่ แต่ควายคอจะเรื่องในรายการจะแบบติงมงรูปก็ช่วยจับแต่เราไปวิจิตรก็เงี่ยมามือวิจิตรช่วยจับของเราทาบดเสียสมบัยบดรถดูบอลบอลก็เอาสมเด็จผมเปียกปวดจ่อติดติดเงินต่ออย่างบางช่างวิจิตรเจ้าของต้องเข้มไว้บางเรื่องไงพอให้เราไปยืนยันยืนยันคือทายืนก็จะปวดปากช้างปวดไอ้ยัง โลกบรรทัยท่ากุมารจิตรันดับบรรลุประชมกาบอกบังกาศศึกษาดัสซาตรงครูปิดบัตรได้คลีนีหายอยู่ประจนคลักก็บังคมจัดบอกบังกาศศึกษาดับไม่รกกลางเหตุเพื่อจึงจำจีวิตโลกบรรทัยท่าปรอดดันเนินชั่วตัวบานได้สัมปติเตียนสกุมกัดเชียงปีรอยครูซานุคือเพชรร้านจิตปรอดดันเนินชีวิตเพียรทูเทียนนังเมียนสายปะปุ๋ยมวยนังอาญาโถคม จำนายอัปรัตน์ได้ผมเรียนได้ทลีปปะกอบนุคืออาญาท้องมันบานต่อสายปลาได้สัมปติเตียนสังกุมกัดหนุ่มตีบ่าไม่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 ไม
บ้านแต่มาเมินติงแต่งคอติงแต่มาพบรู้จะมาไงคนชายตีเป็นเนี่ยติดตัวยังเติ
จากการปิดไข่ประมาณเมษาปีเชียบรัดเชียงปีรอยเนี่ยมานอมเคลียต่อบาบัดเผยเชิดเลยเจ็ดสตรมุ้ยขนงหม่อมน้องสนาสมอาญาโทบัญชบกาชูชัดแต่สมัยหนังพ่อลำนำปัจจัยต่ออาญาโทขัดกุเจเพื่อชราดเชียวเทียรับรอยเนี่ยประดับด้วยอาวุธกรบไดนุมันบรรเทาหมดเลยปีเชียบรัด กลายเป็นการบรรยายสะใสแต่บางเคลื่อนจัดการนู้ตระหนี่ทอกลุ่มเรียมให้มันระดับมัดมันเอาปอดปอดดมเย็นแต่ปอดปอนสับใส่จำมันใจสับนุ๊กอ่างท้ามเย็นปอดใบเนี่ยรองหลบบู๊ทุนให้หนังสารจำนายไอ้เมฆคุมปิดนู้หลบปังบันในเยธาตำนาสายวิเวียดได้เคลื่อนดัดมันนุ๊กคือสำรับแต่เนี่ยมีชั่วตัวบ้านได้สัมปติสกุมกัดเชียงปีรอยครัวซาแต่ปนนอ จำนายไอ้ปรัดดันเซ็ตซ์คือสับซึ่งเจ็บปรัดจำนาสลบได้เติบหมกตังตีลมเนื้อหนึ่งจับได้รูนเนื้อขนมปะเป็นกลมหุ่นหายได้ปัญหานี้อันยาท้อมันอาจดรอสไลด์บันเตะเดี๋ยวผมว่านะจุกการเรียกมอตมอไม่คลาสจะหมดติงเจนึงบ่ได้ยึดรับมาจำอันนั้นทำไมยังว่าจำนั้นทำไมยังโฟนงงสับติงเจก็ไอยังผมว่าอันนั้นยิงเมียนเธอไม่ยังอันดังบ่ได้ไม่รู้อันเมียนเราขนมคมในฟอนเอาไว้หน้าในน้อง กรมหุ้นได้ตัวบ้านได้สัมปทานเศรษฐกิจปีรัฐบาลมีชั่วท่าจำการกระทรวงเมมดรบบกรมกุศลโลกขนแสนในบ้านตัวสัตว์เป็นเยอะกำน้ำอุตสาหกรรมกระทรวงตั้งปุชน้ำปีความประบายในเลือกไต่ได้เจ็ดหมื่นหกตันในขนมสกสุขแห่งประเทศระยะเปิลห้าสิบชั่ง เนี่ยพุ่มบรรดาทางกลายเป็นอาญาท้อบังคับในทางซ้ายได้ยกกำเพลิงบังแรงหมดเลยปีเจียประรัดบังก่อปุกควัดคลายกรออาขนมกาเตรียมเตี้ยทวายรกดำนาสายให้เงินปัญหาลำบากทวายรกจุดท้อตามเพลย์จับได้ซาใต้กระนาปัจจุบันรัฐบาลหลบคนแสนรมเลียประรัดทาประฟ้อนตลาดก้าก่อจีบปะปุ่รบบ้าอาญาท้อในระบบหลบคนแสนแบบบานคุบคัดจมวยนั่งกรมหุ้นเวียดนามหนุกได้ จานิ้งเชียงใหม่สุเทียนนี้อาจีสไรต์รัตเทียนนี้วอชิงตันปรอดจำนวนมารอยไปสบุนครัวซาได้มีจำนวนได้ทะเลรำไรจำนวนหนึ่งกรมหุ่นจันจำนวนยูเนียนเดเวลลอปเมนต์กรุ๊ปหรือยูดีจีในจำนวนปอยจับปนพุ่มไพรส์มัดคงก็สลายสกอร์ริสักก็ขัดกอกงบ้านนองคณิบบัตตังเดย์รองจำดำมาสไลในเลือดได้ดำมีจำนวนมุกกรมหุ้นกล่าวไปได้อาญาทอขัดกอกงปะได้แซดดำมาสไลได้คลีจุนปุกวดโลกวันสมัยเรียกการฟอร์มินี ปลรอดแต่นุสำนักการขอบำนองจมพูหญ้าทอขาดกอกงได้ชายปะได้แซดถักเมียนสำนองสำหรับปุกกอดเจียมจะได้ได้เตยกรมพลบันไดเจงแจงบังคอมประจีปลรอดได้รองกลัวได้การดัดบำพลางแจงการปิดชนามปีปอนดับดังปีปอนดับมวยเจริญเรยบานประมวลประดมเคลียตอบาเตรียมเตี๋ยได้ระบบปุกกอดหมกเวงปนตายกลอยเปรียญญาทอขาดกอกงบานก็หายดำนางปลรอดบุญเนี่ยเอาโจลจูบหนึ่งปรับทาเมียนสำนองสำหรับปุกกอดเอ ปวกกอดบานอมคเนียบอตองได้เลือดได้เมียนจุ่มลุ่ยรหดอมเมียนดำนอสไรปวดรอดรองกรัวได้คลีมันเนี้ยขนมจำนำมารอยแปดสบวนกรัวซาลูกองเวเรอไอดังทามูลหัดปวกกอดนอมคเนียบอตองได้เนื้อมกรมหนยูเนียนเดบลบมันดำใบรองจำดำนอสไรเปียญาทอแขดลูกปราบทาปวดรอดบารมกระยาญาทอรกมันเคยปวดรอดรองกรัวได้คลีเธอปวกกอดนอมคเนียบอตองได้จำดำนอสไร ผมจะมาตัดบุญอะไรมาเมียแต่บอกตังเดี๋ยวตาเตรียมมุกได้เงาตั้งสกัดกรมคนนั้นนำไปเตรียมน้องอาการบบเป็นเหมือนแทนเกี่ยวกับยาตาเอาตัวนี้มาเลยกรอขึ้นเอาตัวนี้ต่อมาเตรียมตัวนี้บริการกลับคุณมาหมดนะจ้างเตียงไงเดี๋ยวนี้บริการกลับครูมาไงใส่หลังบอกโอนเงินจะบอกตังเดี๋ยวตัดเตียงที่ยังจะได้เสียนยังอันนี้เปล่าเปล่าซาดำไปเปล่าเปล่าซาเดี๋ยวอันนี้บานเท่าไปยาวเลยการปิดไงตีดับปรามีนะ ปวดรอดเมียนจำลวดได้ทะเลเตียงมารอยแปดสบวนครัวซาบานประมลประดมเคลียดำใบตอว้าเตรียมเตี้ยได้ระบบปุกเกมกเวงการน้องปุกเกสัมดงการเคาะจัดจมพัวญาทอขาดกอกงดามันปลอมหมกจูปุกเกตามสัญญาปวดรอดเมียนจำลวดได้ทะเลจมวยกรมหนจันยูเนียนดีบลบมันรวมลดเรื่องการปีประบายชนามบนถาดามหัดดาบรรดาลายเมียนจำลวดได้สัญญาทอขนมระบบบุคคลแซนบานมันชาวปุกกอดเอาใจจับชนาวยกเตี้ยทำไมในดับบอลเมียนจำลวด บรรทบมกบานลุยดดเตี้ยจ้าจ้าระบบปวดกอดเจ้าเต็กเมียนซอลบรรทายเตี้ยทำไมจังนุมันเตาบานอนญาทอประโกลไอปวดรอดรองครูตีได้กรอนแต่ปอดสำน้องตรำแต่มวยเลียนเรียลขนมมือครัวซาปวดรอดรองครูรูปนี้ตะโอนจะอาทาประมวยเลียนเรียลได้ปวดรอดบังคับจัดตะตัวบานตรำเต็งยังกอหบมวยระยะหนังซองบ่มนอทะเลเกี้ยมันกรุบตีปวดรอดแต่เมียนจำลวดเตียงนุแต่อาหางทาบานรองครูจิงเงียบงอบได้สากาดดเตี้ยการเฉลี่ยดอกกะชูบ่มพลายเตี้ยปวดรอดจีดำ
ដោយសារការពីថ្ងៃទី13ខែវិច្ឆិកាឆ្នាំ2013ក្រុមប្រជាពលរដ្ឋជិត50នាក់បានប្រមូលផ្ដុំគ្នាប្រឆាំងនឹងសកម្មភាពប្រើគ្រឿងចក្ររបស់ក្រុមហ៊ុនចិនUDGលួចឆ្មក់ឈូសឆាយបំផ្លាញផ្ទះនិងផលដំណាំរបស់ពលរដ្ឋនៅស្រុកគិរីសាគរខេត្តកោះកុងពេលដែលប្រជាពលរដ្ឋចេញទៅនេសាទនៅលើសមុទ្រនៅថ្ងៃទី14ខែមករា ប្រជាពលរដ្ឋជិត50នាក់បានជិះគោយន្តនឹងម៉ូតូទៅតវ៉ាដើម្បីបណ្ដេញក្រុមអាជ្ញាធរនិងសន្តិសុខក្រុមហ៊ុនដែលបានចូលជើងការពារទីតាំងដីមានទំនាស់ឲ្យចាកចេញពីនោះវិញក្រោយពីពួកគេបានរុះរើដុតកំទេចផ្ទះពលរដ្ឋអស់8ខ្នងនិងបានកាប់បំផ្លាញផលដំណាំពលរដ្ឋប្រមាណ40គ្រួសារអាស៊ីសេរីមិនអាចសុំការបំភ្លឺពីអភិបាលរងខេត្តកោះកុងទទួលបន្ទុកដោះស្រាយដីធ្លីលោកអនភិរៈបានទេព្រោះលោកតែងតែបដិសេធមិនឆ្លើយឆ្លងជា
จ้องสมเพียรลูกปนตายกันลองมกอัตยตะอภิบาลขาดกอกกงลูกบุญเลิศสลบปราบสีสไรตามตุรสับธาลูกบานเรียกาการในจมลูกระเวียงประเชียปรวัตจมวยกรมพลจันยูเนียนดีบลบมันเตยธนาเลอโดยรอหายบกเล็กองเกตสมาคมสุดมโนอาทกประจำขาดกอกกงลูกเงียบสมเอื่นสังเกตเคยทามูลหัตดาบรรดาลายเมียนจมลูกรำไรนี้ดอสไลมันเจงได้สาญาทอขาดกอกงขมิ้นยนตการจับบาร์ล็อกขนมกาดอสไลลูกตัวตู้อ้อยอันตรากระสวงปีเซกระสวงปาริธานเจงมุกดอสไลปลุกตุ่มนอไดทลีโปรอดหนึ่งกรมพลจันยูเนียนเจียได้สัตว์ขนมพลังโอเชียนเจียบุตรมซาโกเมื่อไอ้ญาติรองตกได้คือปิเชียบุรุษจึงเนี่ยรองตกหายยังได้ให้ค่ะการรองตกหนึ่งการคว้าขาดของปิเชียบุรุษเมื่อคว้าขาดตรงแต่หมดไงหรือปิดไงจังพวกวัดรองการคว้าขาดเรื่องรองไงก็เปรียบเรียกแต่ก็ไม่ยืนคนเนี่ยก็ตายอ้อยจะรู้จุดมดให้หมาตัวไอ้โมกระนั้นตักน้องมาเส้นปิเชียบุญอันนั้นเบียร์นำความเพียรอายุตัวได้โปรได้เป็นเพียงมองการสังคมสืบเลือดตัวคู่ให้ตัวคู่เพียรน้องส่งไปจีบสั่งตัวรองแบบกระทรวงนั้นเนี่ยกระทรวงป่าหรือทางเกี่ยวกับเพียรไทยเนี่ยเอฟมีตัวหนึ่งตีของการดอกไซจูนไปเจียบรถลงไปตาดอกไซเป็นจอดถึงมวยนั่งไปเจียบรถมวยร้อยปลาสะพูนกัวซานเตอร์ก็ตกไปนรำไรเตี้ยไอ้พวกคนมาต้องมันนั่งให้ปวดรถได้รองกรดได้ทลีอาหารทาระยะเปลี่ยนกิจการฉน้ำจับตังเปลี่ยนยาทอขนมระบบหลบหุ่นแสนบอกปัญชาปุกกอดหายดอกเตี้ยบังคอมาปุกกอดจะเจนปีใดเมียนจุ่มล้วชีวเพียบรู้ในระบบปุกกอดบันทะเลดอนดาบได้สาขมีใดทเวสไรกรมพลบัดเพลมานานญาติปุกกอดลางตะพนมดามดำน้ำโดยมุนจุ่มเปียบบ่มนอลทะเลเกียกรบกรัวซาหายอยู่บนชนเป็นกำลังบานจำนาสลอกจีบันตอบันตอบแต่เพื่อปลกรในประเทศไทยลูกนั้นเองเธอบานสลับปอดเมียนประจำไทยระบบวัตถุอาซิสไรแบบสายเจนปีรอดที่วอชิงตันสหรัฐอเมริกสมลูกนั้นเองร้องจำสลับสกเรเรกาพุสลาบเซมเซนในการปฏิบัติสายระบายเยื่อในเปิลบันติกันนี้โลกนันยังกันยานังประยมัดนักรับจิตมิตรในขนงกาบซ้ายเชียบันตอตะเตียนนี้ยึงคล้องเมียนสกเรกาปุสดาปดาวตำปีดามจะบอกจ้ารบันดามขนงไพรแปรก้าขัดปลายเฮียเตยช่วยหลุดกับออสเตอร์แตงสรงปิจิปรัตนคุมเปียงบ้างขัดกับปงทมบารมวิกาถอยจ้อในปุปุสัตว์สลับและดำมันอัตระหายในจงกรรมวิธีหลุดดานักบานสลับปอดเมียนบรรจับสมจึงลุนันยังกันยักษ์ดับกัดซ้ายรบยึงเข้มเจียบันต้อด้อยเมตรัยจารุนันยังจิตติเมตรัยดามเชอร์ปลับจอดตักในเชียบังค้ามในเศรษฐกิจรบจนเจียบน้ำเพชรตะกุ้ยเนื้อคุ้มประเมตรกตะใบเงินใจถัดไปวิเฮรบปอนดามทำไมเตี้ยตะบ้านเกลือกัดเนื้อครองไพรดามไม่ยกเฉลุจาถากุ้มในรองครัวตะซากาบัดบ้องดามจิบานุสันนัยกระไดออกสังคมได้สมัติกัดแปะป้อนในรบกรงพนมปิ้งปมเมียนหลักตะเพียบกาเปียไพรแปรหักกาแบบบางจอกมันชี้เจดานจมรกสัตว์เปรย์จานหลงวันสุเมตไปกับปุษดาจมวิ่งปัญหานี่สหกรมจนเจดานเพตไตกวยโรนเอภูมิประเมย์คุมประเมย์สรกใบมันใจอดังถาเมียนปลรอดจมหนาสรกหนึ่งมวยจำนวนโตเจี๊ยบเจี๊ยบปลรอดนมูลทานในแต่ลุยกับดามเชือผลัดจอตักดานเจี๊ยบประเภทเชือสำหรับดอดยกจ้อจินมุกระบอประเปยนี่เนี่ยภูมิสหกรมทาประสันบาญาทอแปะป้อนมันจัดตะเทียนกาตอนเปลเตเชื่อมูลขนมเปรย์เป็นหรอกกาและสะกุมระสาตกสำหรับผลัดจอตักโดยจีดามตรักกุกกี้เชื่อเตียลจีดามนั่งรอเลจังสรองในเปลฉับฉับนี่ขณะเนี่ยภูมิคละบานโยโปรมลุ่ดามเชื่อได้เชื่อมุกระบอระบอขลุ่นนั่งคลาเตียดเตยเกลุยกับในเปลหยุบอนุประเทียนสะกุมจุนจีดามเพื่อไต่กวยลูกใส่เรือนขันเมื่อเคยทาชมามาเพระระบอกระทรวงปาริธานเงินจำนวนเต็มมันอาการเปียเปรย์เป็นหรอกกา
ដែលមានផ្ទៃដីរាប់ម៉ឺនហិកតាឲ្យគ្រប់ជ្រុងជ្រោយបានទេព្រោះក្រុមឈ្មួញតែងតែលួចអាឈើនៅពេលយប់ចំណែកកិច្ចសហការបង្ក្រាបបទល្មើសព្រៃឈើរបស់អាជ្ញាធរពាក់ព័ន្ធនឹងសហគមន៍នៅតែរអាក់រអួលនៅឡើយរីឯសមត្ថកិច្ចខ្លះនៅតែទទួលប្រយោជន៍ពីបទល្មើសតាមដងផ្លូវធ្វើឲ្យជនល្មើសមិនខ្លាចច្បាប់លោកស្រីថាគ្រួសារលោកស្រីមានដើមជាប់ច្បាស់ជាង 6 ដងដែលអាស្រ័យផលច្រើនឆ្នាំមកហើយតែនៅរយៈ3ខែចុងក្រោយនេះត្រូវឈ្មួញលួចអស់ជាង 2000 ដងលោកស្រីសង្កត់ធ្ងន់ថាការបាត់បង់ដើមច្បាស់ជាប់បានធ្វើឲ្យប៉ះពាល់ប្រាក់ចំណូលសហគមន៍និងប្រពៃណីវប្បធម៌ជនជាតិដើមភាគតិចនឹងប្រអីបានទេអាស្រ័យក៏អស់យកច្បាស់ក៏អស់តែមិនអង្គព្រៃឈើក៏អត់មានដែរតែបើតាមខាងក៏មានទៅនៅក្នុងព្រៃណាយកតែក្នុងភូមិម្នាក់ដូចជាឲ្យយើងអ្នកស្រុកម្នាក់ដែរគេអាចត្រូវយ
ទៅចោលអាណាកើតអាភិរិយប្រៃជើអាណាបានរៀបនៅក្នុងលោកស្រីរឿនខាន់បន្ថែមថាជនជាតិដើមភាគតិចខ្លះបានបង្ខំចិត្តលក់ដើមច្បាស់ជាប់របស់ខ្លួនឲ្យឈ្មោះក្នុងតម្លៃថោកដោយសារតែពួកគេពុំមានចំណឿលើកិច្ចគាំពារអភិរិយប្រៃរបស់អាញាធរពាក់ព័ន្ធលោកស្រីព្យាករថាទំហំប្រៃព្រះរកាទាំងមូលនឹងត្រូវរលាយនៅពេលដល់ក្រោយខាងមុខបាញាធរនៅតែបន្តឲ្យបដល្មើសកើតឡើងគ្មានទីបញ្ចប់ ចំណែកឆ្មាមអភិរិយរបស់ក្រសួងបរិស្ថានតែងតែបង្ក្រាបបទល្មើសនិងរឹបអូសវត្ថុតាងពីជនល្មើសជាហូហែក៏ប៉ុន្តែយន្តការសម្របសម្រួលជាប្រាក់នឹងធ្វើកិច្ចសន្យាបញ្ឈប់រួចប្រគល់វត្ថុតាងឲ្យជនល្មើសវិញគឺជាដំណោះស្រាយរបស់អាជ្ញាធរពាក់ព័ន្ធបណ្ដាលឲ្យជនល្មើសមិនខ្លាចច្បាប់ ប្រធានសហគមន៍ភូមិប្រមេលោកសុនសវណ្ណឲ្យដឹងថាអ្នកភូមិខ្លះខ្ចីប្រាក់ពីធនាគារដើម្បីទិញគោយន្តធ្វើកសិកម្មចិញ្ចឹមជីវិតដែលរំពឹងថាការដងជាប់ទឹក អាចមានលទ្ធភាពបង្វល់សងម្ចាស់បំណុលវិញតែជាអកុសលដើមឈើផលិតជ័រទឹករបស់ពួកគាត់ត្រូវគេលួចកាប់ស្ទើរតែទាំងស្រុងធ្វើឲ្យពួកគាត់មិនអាចរកប្រាក់បង្វល់សងម្ចាស់បំណុលហើយបានបង្ខំចិត្តចំណាក់ស្រុកលោកថាគ្រួសារលោកមានដើមច្បាស់ជាប់ជាង300ដើមអាចប្រមូលផលបាន30កានក្នុងមួយខែដោយក្នុងមួយកានអាចលក់បានចាប់ពី80000ទៅ140000រៀលតែបច្ចុប្បន្នដើមច្បាស់របស់លោកត្រូវគេលួចកាប់អស់ស្ទើរតែទាំងស្រុង บรรดาลอยครัวซาบอโลกเมียนดามเชื่อสำหรับอัศรัยพอลเตเต้บ้านอยู่ในประเทศบังบารมคังอันใดซาปัจจุบันนี้เนี่ยการเชื่อเติมเงินการจับมันการคือเชื่อพอลทำไมนั้นไอ้ยังคิดมันตีอินคารัญญาทอมมันมาตะเกียบก็ต้องสั่งจะต้องเป็นแต่ต้องการอัศรัยนั่นเป็นการสำรวจคุณคนนี้ต่อว่าได้เป็นที่โอเลี้ยงผลอัศรัยสำคัญนั่นเป็นการอัศรัยนั่นเป็นการกำลัง ព្រៃព្រះរកាដែលលើកសន្ធឹងលើផ្ទៃដីជាង90000600ពាន់ហិកតានៅភូមិសាស្ត្រប្រជុំបីស្រុកគឺស្រុកជាំខ្សានស្រុកត្បែងមានជ័យនិងស្រុកឆែបរបស់ខេត្តព្រះវិហារត្រូវបានក្រសួងបរិស្ថានដាក់បញ្ចូលជាដែនជម្រកសត្វព្រៃកាលពីឆ្នាំ2016អ្នកនាំពាក្យក្រសួងបរិស្ថានលោកសៅសុភាពឲ្យដឹងថាក្រសួងនឹងបន្តយកចិត្តទុកដាក់ជំរុញការពារទប់ស្កាត់និងបង្ក្រាបបទល្មើសព្រៃឈើក្នុងតំបន់ព្រៃព្រះរកាតាមសំណើរបស់ពលរដ្ឋបន
ដែលផ្ដល់ការគ្រប់គ្រងនិងអភិរក្សទៅអភិបាលខេត្តព្រះវិហារដែលមានមន្ទីរបរិស្ថានខេត្តជាសេនាធិការ យើងកំពុងតែអនុវត្តការមានហ្នឹងហើយបាទតាមស្រាវជ្រាវណែនាំលេខ05ដែលចេញកន្លងទៅដូចនៅតាមឆ្នាំ2007អញ្ចឹងហ្នឹងគឺច្បាស់ហើយសមាគមគឺស្ថិតនៅក្នុងជាការឯកភាពខេត្តក៏ដូចជាគណៈអនុបាលខេត្តហ្នឹងត្រូវតែនាំការងារការពារទុកស្កាត់និងបត្រាបរលើធនធានធម្មជាតិយើង នឹងបន្តខិតខំតរទៀតហើយជាមួយខ្ញុំក៏នឹងស៊ើបសួរបាទក៏ដូចជាជួយជំរុញផងដែរពាក់ព័ន្ធទៅនឹងបញ្ហាដែលជាទុកដាក់បន្ថែមទៀតទៅលើការងារទុកស្កាត់និងបត្រាបរលើនៅក្នុងតំបន់ព្រៃកាកាហ្នឹងណាអ្នកសម្របសម្រួលផ្នែកតស៊ូមតិរបស់អង្គការពន្លកខ្មែរលោកបិចសុភ័ណ្ឌ
ปัจจุบันเปรย์เปรย์รักกาอ้อมเมียนเชื่อทมทมสำหรับเอาชมวยกับเตี๋ยตีคือเมียนแต่ดามเชื่อผลัดจอดตักได้ในซอจงกล่าวใจตุ่ยได้ชมวยแต่งแต่ลุยกัดนั่งลวงลมเต็งปีโปรดนโมลธานขนมดำลายเท่าลูกทาปัจจุบันบอลละเมอเปรย์เชื่อขนมดำบอลเปรย์เปรย์รักกาปุ่มทอยโจตีหายจนละเมอได้จีเนียเมียนอดิปุลในแต่ลุยกับเชื่อเพื่อจีบกรรมต่อได้ วิกาตก็คือเวียนเอาแต่กาบจังหวะแล้วก็บางดูเจนจิมวัดจุนละเมอช่วยกันได้อะไรนั้นอาเวอเชื่อกาบก็เหลือแต่จำได้เวียนไม่ได้เวียนแต่ดาลุยฉบับดาฉบับจีโปรดบ้านมันลุยเต้ลุงลมเต็งบ้านเท่าเท่าไปเจอได้ยังไงเลยเดี๋ยวจะอัดเมียนวิธีการไอ้ตุ๊กตาบ้านอันยาทอลูกอัดลงจุ่มไหนลงกาไทยตอมตะลักเนี้ยนะแต่เป็นแรงเป็นดอยเป็นดอยจังไฮไฮ สบับสไดปีเปรย์เชอร์เมตราไซซ์นังเมตราไซบวนแจงท่าสหกรมมูลฐานดารุณคณงหรือกบาดแดนเปรย์บ่มรงตุกอาจันไตรรถไตรตัวสกอลนังเทเนสต์ปราปราเจียประปีนีระบอสหกุมตามตมเนียมตมรอบจมเนื้อศาสนานังการุณเนอสหกรมมูลฐานเมียนสต์ประมูลอนุพอลเปรย์เชอร์คณงแดนเปรย์เชอร์สอบตามแผนการกรบกรองเปรย์สหกุมได้บานกำหนดปรมประตูโดยเมียนแจงคณงกิจกรมเปลี่ยนเปรย์สหกุมกลายปีนี้ สหกรมมูลฐานมันอาจยกเปรย์เตอร์ปลาปลากรามรูปเพียบสามเตียนหรือลุโดหรือเตสเปรย์เชอร์เตอร์เพียกีติใบบานลาย ขยมบาดแวนสมเด็จอาซีตรัยปีรัตนีวอชิงตันเชียร์ปราโรนเอตเต้บังตะเลซับจับตะวันอัปเปอร์รามซับบังตะเลทเมียในขนมคุ้มเปียงบางสกสตงคัดกับปงทมเมื่อคืนทาจมลึกสัตว์ลับดาดบอลนี้ถอยจ่อเฉียดคลังจากปีรัตมันดึงปัตตะกัดอัมพีมูลคัดในกาแทะจอมเต้กับปันแต๊สนายอาญาโทตุบสกัดในอัปเปอร์รามใบถ้วยอัคเมนจมลันกร้อยบางสกอปประเภทสัตว์ลับดอกกำรอดแตงโลชมเจริญ อันนี้นักสกเรติกาปุสดาหรือว่าหลกม่วงนาเรปปัวปัวสัตว์สลับได้ทะเลาะปลอกจำในหรือก็ห่อหาหรืออาการอย่างเด็ดดะในขนมดับบอลอาเพรียบังตันเลทเมียนีรดายปรังกาลปิดชนามกันลองเตนุปลายจะสับสงับจำลายกูอ่อยเงื่อนเงาไฮโปรัสเมื่อเคยทับปริมาณทอยจ่ออาจเมียนปีห้าสัตว์เตอร์หกสับเพรอยประเจนในซาบในคมเปียมบางมันต้อนดังปีมูลหัดในการทอยจ่อปัวปัวสัตว์สลับแต่งนุ่นละลายเต ก็ปัจจัยแน่คละโยธาไดซาแต่ต้นอภารไตรกันแต่ทอยจ่อตีเหมือนชนำเตอร์เหมือนชนำปีซ่าชนำนี่ต้นอภารไตรในละมันปูกวาดรวนเนื้อกันแต่ซัดสายทานเตียดจึงอีตะเตียดไอไดซาแต่กะบัดบองตมหมไปเล็กตะมวยจำนวนเจดามประเจนในซานมวยรูปเนื้อข้อมเปียมบางกัญญาเย็ดปุ๊บไอดังตาจำนวนสัตว์สลับในละมันอาเพรียบังตะเลทเมียคือทอยจ่อกันแต่ชรันในชนำนี่ กัญญาบรรทออทาการปิดชนำปีปอนดับปรามหรือปีปอนดับประมุยจำนวนสัตว์สลับได้มอกรอกซีจำในในดับมันนี่คือเมียนจำนวนรอบเมินกระบาลกับปันตายไปจะบอนไอทะเลจอมมาในจำนวนรอบปอนกระบาลปนนอ ไอสัตว์สลับอันนั้นเดียวที่ไตรนังไอที่ไตรอัตต์ตีเรียดได้ไอเราแบบเดียวเขาเจ้าพายุไตรอันนี้ฮะที่แจ้งไปเจ้าประเทศในศาสตร์อาหารทาปุปุสัตว์สลับได้ตายแต่เมียนวัตเมียนในดับบันตันเลยทมีกันลองหมอรวมเมียนสัตว์ไก่ตึกสัตว์ตรดอสัตว์เกลียวตุง นเนียลตรยองมอนตึกกําเปงโดงช่องเจดามกล่าวปีสไวรอกจำในขนมไตบังสัตว์สลับแต่งออกตายแต่ห่อหาวแต่ตุ้มอาศัยในเลือไพร่ปรึกษาได้จิตไพร่เล็กตึกจุ่มเป็นไตบังนึงกระบายกระบายแต่ประเชิดประวัตินครคุ้มเปลี่ยนบางรอดได้ปะปุ๋ยสัตว์สลับนอมคืนรอกจำในในดับบอลอาเพรียรามซาบังตันเลทเมียคือจับปีไข่กลมแพะระหดดาวไข่มีต่อหนาหายกลายมอกปุ๋ยเวียกับเวลตะรอกตรนุ่มดามวิ่ง ปรูเวจิรดได้ปองกนจำนายไอปรอดมารูปเตียนลูกกลมคอมเมียนประสาทปุ๊บปุ๊บสัตว์สลับแต่งนี่ปัจจัยทอยจอมประกอบแมนลูกนังประจีในซาบเซนเตียสมันดังประกอบอัมพีมูลหัดในการทอยจอมนุเตให้ก็มันดังสัตว์แต่งนุตรุ่นในตีนานุได้ได้ไหลการจับสัตว์สลับหรือก็ดักนำบัมปุลกระไดคือมันเมียนเต ខ្ញុំគ្រាន់តែឆ្លោក្នុងចិត្តខ្ញុំទេថាវាឆ្នាំនៃវាបាត់ច្រើនហើយវាព្រួយអារម្មណ៍ព្រួយអារម្មណ៍នឹងបាត់នៅវាធ្លាក់ទៅខាងណាវិញណាខ្ញុំអត់ដឹងដែរណាវាគាត់ថាចម្លែកឆ្នាំនៃចម្លែកវាបាត់ណាតំបន់អភិរក្សរាមសាបឹងទន្លេធំមានទំហំជិត1ម៉ឺនហិកតាស្ថិតនៅក្នុងឃុំពីមបាងស្រុកស្ទោងខេត្តកំពង់ធំតំបន់នេះមានចម្ងាយប្រមាណ50គីឡូម៉ែត្រពីទីរួមស្រុកស្ទោងកន្លងមកប្រជានេសាទនៅឃុំពីមបា
บานสนาสมอยรัฐพิบาลบังกาดดับบอนนี้จีดดับบอนอัพเพรียสัตว์สลับหนึ่งดับใบเตะตีนพิญติสจอจีดหนึ่งอันตรจีดหมกเล่นกำสานปรัดดัดได้บารอมจมพัวกาท้อยจอจำนวนสัตว์สลับในดับบอนอัพเพรียนี้ตัวนี้ต่อปฏิบัติการต่างๆเอากาเฟียสักลาบเอาบานวงวงมาวิ่งเนี่ยนะโดยที่ปัดบังเอาลิงไปต่อจีนอนคราวคราวไม่ไม่จีนอนคราวคราวเอาบานได้คืนสักลาบเดียปัดจังเอาเจอไปต่อปีสักลาบปราบไม่ไม่ตาคราวก็วัดดังดังผาดัดไม่สักไปสักไปเอาก็สอนนะบ่ปัดเอาเจอไปนะปรายละเอียดจากดับบันอาเพรียบังตันเลธมีทรวบรองกาชาบแชกาไปชั่งปีปอนดับประมวยหายบรรทายจมเนียนบรรจะเป็นนุธามีตุมโฮมเจียงปีรอยหายตาปรายจังนุแช่ใบดำใบดำก็มีนระหดดาวเตยเจ็ดดับตีตังในครองดับบันอาเพรียบังตันเลธมีได้บ่งก้อลางใบอากาศสถิตกระไดขลังพร้อมแจงสักการมาเพียรถวยประหารปีสำนักปรวัตรูในดับบันนุแต่ต่อจากนั้นปัญหานี้นี่คันรัฐบาลจุลภพกับกองทมลกแปนวันนรศมีนประสาทในทั้งไงติดดับประบวนคายมีเนี้ยถ้าจำนวนสัตว์สลับในดมบันอาเพระมวยนี่เหมือนมีนอวัยปลายปลัวไหลก็ปนตายอาจได้ซาเหมือนตอนดาวคายสัตว์ตึงนุ่มมารอกจำในปนล่อปลัวคายได้ผู้เวียนมารอกจำในจานคือในคายเมษาโจ้ได้ตัดสมรภูมิอันจะมือที่ลงมาคือเชื่อมเย่ได้ทางมินรถสักบุญกระบ้ามามันจะกินฉันนะตัดมือยังมือคือจะสักลาบมาบ้างไปตัดสมรภูมิก่อนหน้าไว้อะไว้ได้ยี่ปันยี่ห้าที่ก่อนมาในดับบอลลูกที่บ้านน้องกาเพื่อดับหน้ามาโจ้กับเพื่อดับหน้าเมืองคาร์ลบะต่อใครปรังคือยิงซ้อมทางมาโจ้ไปถึงนู้นก่อนลำบากในเชิงคู่ก็ลำบากใช่ไหมที่เมืองคาร์ลบะเช่นประธานเกียร์กาเพื่อดับหน้าเพื่อดับหน้าในมันช่วยยังกระชากตีจ่อแต่ในที่นู้นคือปัจจัยรอใครยิงก็มีกับมรุ่งง่ายจีจ้องแมนแมนแต่ทางตะคางตัวพอลิสเปย์ทางป่าทางทางไอ้กับบานกึศเนี่ยอย่าลืมทางจีจ้องเสือดมอนต์ต้องไปจีดมอนต์ติดจอมูได้เลยมันไตรจมีนตาได้บานอ่างเตี๊ยทาบกึศปีตนาพาลไตรเวงกึ่งมันทอยจอดโดยการเลือกลายระบอบประชีพประวัตินลายจะแสดงตนาพาลประมงพาลไตรในขนมระดับบางในศาสตร์ในไอ้ไข่กับปุงทมพร้อมแต่งเนื้อตูแจงประเทศกาลปิชนำปีปอนดับประมปีคือการลางปีประมวยเตอร์ประมปีเพร้อยบ่าเปรียบเทียบตนังชนำปีปอนดับประมวยการปิชนำปีปอนดับประมวยลูกนิยรมันไตรฮอนแซนฟลอปอัมปีวินิวอัปประชีพรวัตโจรวมอาเพระสัตว์สลับปีเซปปุ่สัตว์สลับกมรอดอยเหมือนเตอร์บ่อบังหรือดักนำบมปอลดำใบยกสัตว์สลับแตงนี้มองตัดตัวเตียนหรือทัวร์อาชีพกรรมจิตด้ามนุ่นลอยการปีเปย์ทำไมทำไมในกระทรวงปาริธานสหการคณีจมวยหนึ่งองค์การก้าวรัฐพิบาลหรือองค์การอันตรายจิตได้เปะปอนแต่หนึ่งกิจการปีสัตว์ปรีหนึ่งสัตว์สลับในกัมพูชีบานทั่วสกามาเพียบมวยจำนวนดับใบบ่มพอสมาระใดประจีบรอดขมายเอาอิสระหลังพร้อมแต่งนอมคณีโจรวมการปีสัตว์ปรีหนึ่งสัตว์สลับจะแสดงการปิดการติดดับรำปีหนึ่งติดดับรำใบคายมีเนียกระทรวงปริธานหนึ่งองค์การก้าวรัฐพิบาลบานเรียบจำพิธีปีปอสัตว์สลับอนตรายจิตเลือกตีมุ้ยในปริเวณร่มมณีทานประวัติศาสตร์วัดพนมกราบประเทศนบัตสักดานุปโภเตสจอธรรมจิตหนึ่งสัตว์สลับในกัมพูชีมันตรายกระทรวงปริธานบานได้ดังตามระยะเกฮาตุมปอเฟซบุ๊กระบอกกระทรวงการปิดการติดดับรำปีคายมีเนียถ้าปฏิการนี้คือดับใบจุ่มรุ่นสาธารณชนอ้อยโจรวมสระลังสัตว์สลับหนึ่งสัตว์เปรย์อ้อยบานฉลาดบันทายปีนี้ตัวเตี้ยเวกิจิกาโจรวมจำนายกายปลายพลัดกำเนิดสาธารณชนอ้อยบังการกายโยดังหนึ่งคาโจรวมกิจการความปีปาริธานกากาเปียทนเทียนธรรมจิตกาอาเพระชีวะจำร้อหนึ่งการรู้เนื้อประกอบดอยเจรเพียบกล่าวปีนี้คือมีการนอมอยู่บนตั้งแต่สนักการศึกษาในดับบันกาเปียทนเทียนธรรมจิตในไอ้ค่ายประสัยอนุหนึ่งการนอมสสารุสักนองขาดกำปองทมหนึ่งขาดเสียมเรียบเติร์ดเทศนาดับบอลกาเปียเตสเพียบตุ่มนีบขังจึงตะเลซาบหนึ่งเทศนาสัตว์สลับดอกกำรอมวยประเภทชมุทาสัตว์สัตว์ได้รีบจำลางโดยองค์การ WCS ขนองโกลบำนองอ้อยสสารุสักแตงนุโจรวมกาเปียท่าเรือซาสัตว์เปรย์ระบักกัมพูชีตัวเจียงในกระไดเมียนกระตามวยจำนวนได้บรรดาอ้อยสัตว์สลับหนึ่งสัตว์เปรย์ในกัมพูชีรองกาวินีโดยจิกาบัดบองตีจมรกกาบอบังการดักทนามบมปลดำใบยกเตอร์บอริโภคหนึ่งทั่วอาชีพกรรมพร้อมแจงกับตาคว้าจำในเจดามมันตรายจวนขบวนภายในปงเริงสุดอำนาจสหกรมในสมาคมกาปีสุดมนุอัดหอกหลกแป้นบนนาเมียนประสาทากาบัดบองเปรย์เชิญในใดกุกหนึ่งเปรย์เชิญในดับบันเปรย์เล็กตึกการอนุวัตฉบับเตลือกรมจนละเมอมันเมียนประสิทธิเพียบพร้อมแจงการแปรปรวนอากาศเสถียรได้ซาแต่กาบมเพลิดบมพลายทนเทียนธรรมจิตคือเจกตาบ่งก่อพอลปะปอลบอลปะริมาณสัตว์เปรย์ในกัมพูชี
บางยืนยีปีนึงดับบอลเปรย์โกงวิ่งกีธาสัตว์เปรย์เซอร์ตาอ้อยไปพูดการช่วยดูสัตว์เปรย์นั่งรถชนะมาเฮยรถเต่ารถเต่ามันไงมันไงใส่จะเติมนั่งเรียนการจับเรียนได้เปรย์จับชูชัยได้เปรย์ไทม์เตี้ยแตงตามบัดเตียนเนี่ยเศรษฐกิจทางตามบัดเตียนจะกลุ่มไกลไทยแตงการโจทย์โยรบบอลนักเรียนนักเรียนเลยจะได้นั่งเธอเอาสัตว์เปรย์นั่งเซอร์ตาบัดปูจะหายบ่ายยืนเคยทางในตามติดซ้ำนั่งการลุกดูสัตว์เปรย์มันเรียนจับเด็กเป็นการต่างรังตามไปบ่าย ปัวสัตว์ได้สกัดสมกรแต่เรื่องระบอนเลซ่าเปรย์จังก็มีการประมังดับใบยมลุยังคืนจากได้เรื่องทางของจานไทยนั้นจังการตัวโดยตลอดการเลือกเล่าระบอบสังคมท่าสัตว์เปรย์ในการทอยจงนั่งยืนกับท่าเวทีเรื่องมือตรมไปนะมันไตรสังคมเซเวลรูปนี้โยธาดับใบท่าเดซ่าสัตว์เปรย์ในกงวงคือเตียนตีไอประจิบประวัตินั่งอาญาทอแปะป้อนโจรวมแต่อักเนีย หลักฐานแนะได้ตัวข้อตรายกับผู้นักนองเรื่องนี้คือสถาบันจุ่มเนียงโดยเจ้ามันตรายปฏิฐานมันตรายกระทรวงกษตรกรรมมันตรายจุลภพและมันตรายนโกบาโยติทอตรายทัวอย่างนะจัดวิทยาการหรือกรมจุลเมื่อเจียเวียงบังกออเมียนวัปปทอนในตอนอภิบันตอเตีย ฉบับมงนาเรศอาซิสไรรัตนีวอชิงตันเจ้าบรรทัดที่ฉบับตั้งสารณะส่งชื่นปอดเมียนบรรจับโลกหุ่นสั้นจบเลยบุญขนมจำนำเม็ดงงประดิษฐ์ได้กระนั้นอำนาจยูจึงเกณฑ์ในเลือดปิภพโลกจำนวนดับเนี้ยได้กำพุงการอำนาจหนึ่งในรูเรียนเมียนชีวิตในลอยแก่นายกษัตริย์พนมเปญปอลงมาโคสโฮมอ้างท้าการจับแปะปนรอดเช็ดบุญเดือนละลานุมันเมียนเอาไว้แปะปนแต่นั่งเรื่องนโยบายหรือการบังคับระบอบกรองพนมเปญ เมื่อเลือกไรเพียบสาปอร์เมนูลอยลูกค้าเกษตรนั่งในยุคการปนดากระพงจอจ้าอัมพีการทุสสะบนักกรรมแปะปอนตึนนึงประจุแปะปนนี้กรรมกรกรรมการในเนรงจะอิฟากาแมนอินดัสเทรียลถัดในขนมภูมิปรีเตียสังกัดจอมจ้าขันโพสันเจย์ได้ขมิ้นลอยบังทลายบรรทุกจูบบังทะลุเด้งมุกรงจะคล้อยไปถกายรถเจ้าจิตปีแค่ดอยเหมือนพร้อมตูตรวจประชนุลอยตุลาการแคสิมเรียบการพิมพ์สมัยบังกัดตัวจุนจิตอังเลมเนะแปะปอน ตุลาการแคสิมเรียบการพิมพ์สมัยบังกัดตัวจุนจิตอังเลมเนะแปะปอนแต่ในการในรอมอาหารเพียเอาจอบปนตะเนียเกียร์อยากเป็นบุญชนำจุนจิตอังเลมเนะนี่มีชื่อว่าแดนเนียลโจนอายุ36ปีนั้นตระบานอาญาทว่าขอดคลุนในขนมจำนำจนบริเตจจำนวนดอกเนะเซนเตียในขนมการอะไรบังกราบกันหลายจุบเลี้ยงในอังหายเตะขนมพุ่มกระมวยในขนมเสียงเรียบการปีแค่มกราเกลงเตอร์ ปวดรอดในคุมสังกัดปีศพชายไข่ประเพียเลือกลางท้าสัตว์โกระบอบเนี่ยภูมิในแต่บรรโตงอบเชโฮหายบ่อยมันตอนดังปีมูลหายเปิดประกอบเนี่ยภูมิท้าประสนบากการในนี้ในแต่บรรโตการลางบรรโตเทียดนั่งบรรดาลอยปากฟอดดอยชีวภาพพร้อมแต่งสกปรกรุ่นในระบบผูกกระแทงเทียดอาญาโทมูลฐานบัญชีท้าผูกเกณฑ์นั่งสรองเตือนในสัตว์โกได้งอบนั่งบัดนุ๊กอ้อยมันฉบับเฮาในเรกาเตอร์สถาบันจำเนียง ปวดรอนเมียนวิเวียดได้ทรีชมวยนั่งกรมหุ่นสามปฏิเสธการยุโรปในคอมพิวเตอร์สกสโนลแค่กระเจี๊ยบเชื่อมปีรอยเนี่ยบรรจุจุ่มคณิตสมัยเทียสนาสมัยอาญาโทแปะป้อนสวายรกน้ำมาสลายเรื่องวิเวียดได้ทรีแต่ประตูจะวิ่งเหมือนตรมตายปมบานดาตะพอลเทปใบเชื่อตะตุลบานในการกุมเรียนจับดักคุกปีสำนักดำนางกรมหุ่นเวียดนามตะวัน โลนันเองกัญญาณนักสัตว์ปฏิเมตรัยกับไซโรยะเป็นมวยเมาส์ในวัชชุอาซิสไรชิปิสักมาในปีนี้กับแต่ปนเลยยังขยมสมจุนโปโลนันเองนั่งกรมครัวซาต่างอ้ออาจุประกอบแต่นั่งสกเลยซอกจำนานรุ่งเรืองกับใบคลิ้งเคลื่อนลอยจานเองขยมมาสุดที่นี้ขยมบัดตั้งสารดาพร้อมตั้งกรมการยังตั้งอ้อรบว่าอาซิสไรสมออกก้นนั่งส้มจุ่มเรียบเรียบัดส้มจุ่มเรียบเรีย